ยังรองซาอีจองมังชะดะดะนอยะซาปอซาปอกุยะปาดิยาเทียกุยะไมกุชงลอลีนอยะลุชิหาวะเป็นจอซอเกชิลูนูนออยะถาซอเกชิลูนเดเตจิงกอเทียเตเกติงเหมิงวะชูชิดอเตจิงกอลูเนงยังดออจิงกอตือนูมอจีเถ็งลอยะจีเฟซิสวะชัวตุจิงกอยะตอตาว Stage一了要停一，或我的honeymoon phase。如果后呢，就是头二年级，大到是要结婚做二路上，如果要用那么二年级，正大到是西路行，个是二路上那了要我给个多年包肚子，个肚子了包多年。如果后呢，都要落去莫给世界去了要，要为海天个正潮了要我给。 The stage all of your thing on and who are the reality face. Lucy her no choose in the li or show muta chi shon. The car on it is she you are. Lucy her no, your Lucy her will be more me to me you are. You on it see more you tear the car to me to me you are. Go near no coo, the yin chi more she her on your okay. They think men why you are to see Lucy her no, New York. You on it see more gay coo, more gay new shan do jan do ya. What they want no more thing men join yet here. She bao dai teng meng do lu leng lu tu ji lu shi ha no ku ya yi lu jai wo te zeng ge no ku xin dao tia ji mo ma ya stage bei la shi ting bei who are the power struggle face lu shi ha no chu xin de xiong ji zhe xiong gou a ji lu shi ha no jie tu nie the tu ji lo nie tie nie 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 tie nie ji lo on ni yo lo shi struggle hai tie shi ning tu ti li yo yo tu jo ji ta li su lu shi ha no You all lên bí lâu dù dù lợi chê Nhà mua nhà kênh cho lợi Ở nhà dì tương lợi chủ lợi nhó ổ kê thê lì bó hỏi tìa Tù nhà cho kênh cho yó đá chì Tù dì cho kênh cho hỏi yó đá chì Lúc xí hợp nọ Cô muôn tàu khu nhà dì sinh đạo thịa Vì kê cho nhọn tự Cho kê nọ kê hào Cha ở tê mê tù mì nhọ Kê nhẹ dìa thịa Tê nung kê chê tê nọ yó chú xì ổ đâu Yó ổ nhà dì sinh đạo tàu thịa Thao môn đầu mà bế la một đầu thịnh bao nụ hùa the transformation phase. Lúc xí hậu nọ trên nụ chú xì thao có ổ xung cho nàng gầu xung. Yô ổ nhạc dì bao hai tìa yô ổ nên lâu tì tìa lâu. Y lên khi đầu y lên, tê mì tù mì nhỏ lọ lọ tà lâu. Yô chì ổ rong chẳng yô mua tinh mệnh thao lúc xí hậu nọ thịa. Yô chì xô xì gọ rong, yô yô ổ tàu trâu yô tù dì, chào lưu tù. Tu nia lo yo fa xia to tu ci chi ta lin da su nu yo lu shi ha mo mo mong keng we all ling lao ju ju la thank god o ya thank chi no no who are the success phase o it ting go shi yo ta ning go xiong to shao la cha no mi tu mi nyo lo ta lo che you hoi empty nested o cho you all to lao nyo la su ya chi shua si tia cha no on yon chao tu chia you chi mo ke zo xia to you lu neng la lu shi ha no da chi lo you mo chi mo chua la cha no pe chi shua si je pe yo mo te nyet chen da mu o te meng to pe thia ji ta li su te lo mo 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 ngeng ke cho sing lo mo dau chan dau ya lu stage na je hu wa the midlife crisis stage midlife crisis chu shi tho pe mo nu nyong li plau cha shong mo to to cha shong da pe yo chu shua si ti tia cha ji ya yo a ling yo nya long gong o ke ho yo wa to lu nang pua lo mo thia Zi no mu uyo cho ne mu ji mi va la yo nia sam tho ni yo itu ne che wo cho cho te jing ga lu ning uyo mu do ne tha cho te ke yo ba te jing ga no tho la mo te ting meng wo nyu cha plo nyu do a thing in da ning do la yo mid life crisis yo oli cha te li yo tho lu shi ha wo nyu nyu da mi tho iku ne ji tu ne mo te ting meng jong ne no la na e yu yu oli cha te li cha tong ga mid life crisis no na nhớ trò thở và ít khu nét gì mà mình life crisis để bây giờ nó nhung giờ li bao chồng một trò trò chồng chạy lúc xưa hơn tới khu nét gì là tụ nâng tới giờ lòng của ít đợi ít tụ nâng lùa mỗi ít tụ nâng lầu mà ít cho ideas là giờ ít cho tips giờ ba rồi bây lúc xưa hơn ở bên chi tây giờ sự sang ở bên tì thái chỉ tàu tới chỉ có ít you on it see thở từ you bao hệ tiệt ô có sự sang nó là chưa cụt tụ bao nhiêu là giờ cụt tụ gì để cụt tụ bao nhiêu cụt tụ gì lòng li nó là chạy you on it see chủ tàu là một lần bao có crisis nữa là một thả cho có crisis đấy cái yêu ăn lưng tao ấy lần bao hay tiệt ư nó nhung yên lâu là ư yêu lòng tự tu nâng lùa mùa tu nâng lâu nè còn này cái transformation đó ư còn number all tu mù giờ tiệt
khu niệm chính tới một tên mi tu mi nhỏ lo là mi tu mi nhỏ lâu một phong dư một chân rể yếu chủ thả cho yếu phong crisis rồi yếu tới chân rể tới phong dư e có sợ đời mua cái sau xia rồi yếu e có giờ tới yếu thả thản đau linh đỡ nữa chị nửa ba yếu khó adjustment dùng gì đồ nên nên khó năm bước bé tôi mù luôn nâng run ra đời mà chuyện chân rồi yếu khu niệm gì thấu tới giờ chủ sĩ linh đỡ là chủ ý tu tư là giờ yếu ở lần tư là nãy chị yếu ở lần giờ tao là một thả cho hệ tiền review you luôn nên hệ tiền ư tư và tao đã chỉ đầu lò lợi ta chỉ nói ư nhóc có tư chẳng cho đã chỉ đầu ư thế cho đã chỉ ư xa tông gì ư bỏ giàu xe đầu dạ tư cho dạ tư chỉ tao giàu xe nữa cho các là reevaluate you luôn nên chị you on it gì à you một cái shit rồi lù thả lên nó thế lần bao khó cái lòng nữa chị phần đầu you một cái dùng gì cho you thế chỉ ta lên tới bấy luôn nên trung ra và lâu chờ sau trò chờ xong mà bấy muốn mò mò rồi nè ít xe mà ít tu ít tung đỡ mò ít xe mà on it gì bỏ luôn mò mò chừng chân cha rồi dù on it gì lúc xưa hờ trung ra tớ rồi dù lòng sai dù tay giống mò có dù sậu nó giống mò xí có dù sậu exercise có dù tao dạy cho cái nó có hầu hú giờ dù quên đỡ này chị còn tới giờ ba dù có adjustment dùng gì cho được cho cái lòng ô tô nâng lòng một trong tôi nâng lòng tiền giờ cái đó họ lúc xưa hờ có chị dù lòng emotionally rồi dù lòng họ physiology rồi dù lòng tức gì rồi trong cha tức là dù lòng tức gì chị có exercise thì nó không còn hậu tiền nên cho dù chị nên ba tao dù giờ cái thiết họ thả tiền để chỉnh chân bị tại dù lòng emotionally đi có hay tiền ว่าเทียนสีขาวให้เตี้ยทนได้อยู่เตี้ยเนี่ยเตี้ยสีเหลือเท่าเจเนี่ยยิงมั่วๆย่อเนี่ยเนี่ยยิงเจเนี่ยเป้าเนี่ยเต้าอย่าตัวเลยเท่านั้นย่อเจทนได้เขาอย่าชิเป้าจีนนั่นหรอกูอยากอีขอจงเท่ากูอยากอีขอจอหนอตัวตัวอีจึงเกิดในเท่าอย่าเตี้ยจีเจ้าชิฐานะตัวเขาเตี้ยถั่วลัวนั่นมาอีตู้กุ้งลงอีตู้เท่ากูเจ้าชิจ่าเท่าที่ชิถั่วเนี่ยเตี้ยเนี่ยเนี่ยเนี่ยสีเหลือนะเจจิชัวจะชี้ชาเลยนั่นนะยังก็วีเตียนเนี่ยเราเนี่ยเจ้าเนี่ยเราเนี่ยเจ้าจะอุลิก็ให้ก็น้อยอีกคนจริงจังหัวปีอยู่ต้อง pay attention วีเตียอยู่จะปล่อยอยู่ตัวจริงก็จะยงพอถั่วหลวมมัวจ่อเสืออย่างตรงนู้นได้แอฟตึบเล่าจะยงต่อๆน่ะหนึ่งปีมอมมองแกงตัวหนึ่งปีโยเชียตียาวก็จิตจะจ่ายแต่อยู่ชูชีตัวหนึ่งถั่วเตออยู่ต้องละมูอีโยpay attention to nu sai quan trai nu cho bay mua để quan trai nu do mua trai nhung cho nu do ấy có to to hay tiền có cái lông tới có tổ chức tung gần tới hạn đặt chỉ mà nè mà bay thế này là đầu bay khó crisis nào hay giờ tiền bay chụp bỏ khó thầu lúa mua mua do xây tu à tới mừng là chữ bay tới bay chỉ là một ít lần quan trai ít lần cái bay giờ ship ba chỉ tàu lúc xưa họ nói nên có một power struggle thế power struggle usually chu shi on thing da lot usually chu shi thaw a pe chi cho taw long bon da ya he tia kho mi like crisis no chu to nen zo na li ta chap lo cho lo cho ta chung si je mo in yo to take case mo power struggle to ni sa sa o to chu le ya to ji sa o to chu to dominant si ya to ni ya to ka su mo ha ya he tia kho mi like crisis no chu shi to khu ni ji lao jo na ในเจตจงก็ตื้อเท่าเขา power struggle ก็เลยก็ถามใช่ยันดูตื้อก็ถามมันจริงจริงจะเป็นมองเที่ยวใช่วัยรุ่นเนาะรุ่นนั่งตัวยาแชมป์โปรเตอยาเท่าว่าอู้นะว่าจะเกี่ยให้ชาวอินดานหนึ่งเนาะตั้งแต่ย้อนตัวอินดานหนึ่งนอนหนึ่งเขาหมดจากลีจ่าย้อนตัวชัดโปรเตอร์ยาอยู่กุเตกุเชิงเลยเขาก็กูจะตัวเองเขาเกี่ยวชั่วเฟ้อติดชีกูหายลิขุจะเกี่ยวสายอ่ะยอดเราจวดเต้มาไปเรามุสาเหตีโอ้ยอดเราจวดเต้ไปปุ่มมัวมีไลฟ์คริสต์เลยอยากไปปุ่มมัวเกี่ยวหลงถอดไปมัวนุ่งยุ่งเราเจาะชงสอดเจาะชงตีจงไม่อิจฉาแต่ไปจึงมัวอ่ะเต็มเราเต้ไปจึงมัวติดชีกูอดีจงเราสากูสาเหตีใช้มัวเท่านั้นมัวยอดเราเจียดโซคู่ติดชียอดเราเต้คู่ไม่ขอปีจื้อนะปีจื้อเหตียอดเราเต้คู่เนี่ยจีตีจอกตุ้ดจีเจนเนี่ยตุ้ยลีบเล่าจอกตุ้ยชงตุ้ยหมดอีทุกปอนเนี่ยอยู่ตอนมีตุ้ยมีหยอกตุ้ยหลอมมวนใส่หลอมมวนเลียเต้หลอมมวนด่าคือจอกนอดจะหูเนี่ยเงียเจี๊ยหลอดจอกชีจูเลียเฮติเอลุนนึงพลาเต้จูมาได้ชิงเฉาชาเลยเตี๋ยชีเงี้ยเงี้ยอินด้านหนึ่งเดือดตุ้ดจีก็เฮสายเฮติอยู่ด้วยตุ้ยเนี่ยยาวตุ้ยเนี่ยยาว usually หมอดตุ้ยเนี่ยล้อตีจอกยานเตยไปอุตีจงหลอมสตาร์ดิหลอมใช่นะกูยอมเชื่อว่า identify ตัวเองเชื่อตัวจริงเด็กกูไม่มี life crisis เชื่อตัวอย่างว่าอยู่สายเดียวอยู่ความ need ที่ต้อง fulfill นะไอ้เทเลมุยว่าตัวนี้เราลันซีมากูสายเดียวเชื่อว่ามั่วเทียไปจิตต้องชอนจั่วอีกข้อ formal study ที่ชื่อกูสายเดียวเชื่อว่ามั่วเทียที่ชื่อมาไปจิตถัดจ่อเนี่ยติอุไปจิตถัดจ่อไปจิตเป้าจ่อจะได้เหมือนไปจิตถัดจ่อ
ยาลีนก็หาชิเปียมินจีเทอวะญาโตยาลุนังญาโตติมพลอเตนอีซึงกะลุนังนอนหอจาวลีจายาเปมงซิงกะลุนังญาโตชอเตมายูยองยีมิลิกาเฮเตเปญออีลุเวรี่ซิมเปิลไลฟ์ยายูยองยีนัมเบอร์อีเปซอเกนเทนอนเทฮอยอออลิออเตซนะยานัมเบอร์ออโตโมวีเฮเตออลิออเตซเจคูเนจินเตเนนง เอาตัวที่จะเกยยูจูลีเนี่ยวันเดย์จิลก้ามุ่งเสด็จเตยก็วันเดย์ที่อิตาชุงก็ลำมุกน้อยปอสุดตาเจงก็จะก้าตัวที่จะเกยกู้เนี่ยวันเดย์จิลก้าลำมุ่งเจเจก็ลูกใจยังจินตุเลียเจงก็ถ้าลูหลงลูหลงให้ลูกอีน้องโอเคจะเกยจงยาวจูลูลูเชียวโอเคก็มัวจินตุนั่นบอกตัวนั่นเป้วิเฮเตียก็มุ่งใจโอเคก็ชิดจูลูตอมเตาเจลูนั่งที่ยูยงยี รู้แต่เท่าชิมัวเกี่ยวกับมึงหรือเป็นยังอเมริกาเต้นอ่ะเจ้าลีเฮเตียตุเนี่ยตุสิงก์ก็อ๋อลังชิมัวเอ็กซ์โพเจอร์มูปอเกี่ยวกับมึงเกี่ยวหล่อเจ๋เกี่ยวเพ่เกี่ยวเกี่ยนเต้าจานเต้าอยากหรือเป็นยังรู้ในเต้าเท่านั้นเจ้าเท่าชิปอเต้นอ่ะเจ้าชิมัวขอดีแมนจ้าจิงก็จะเก่งเชิงต้นเต้าแต่อีทุกปอนเนี่ยเท่าอีทุกสิ่งหนึ่งจะเก่งชิลุ่งยังติดหล่อจุดเต้จีมูนั่นเป็นเปล่าตัวมูเป็นรู้ในยังหล่อจุดเต้มาเป็นมอง
เยเตลอยิงควาเฮเตียในชิยัวเจชิยัวมุตาอิชินึงเยเปชลุนซะตุมัวลอลุงเดจอดไปลุลือเยยอเฮเตียลุนึงเดจิยอเจเทตัวไอตุจิจิมัวตุเนจิจอกตัวเยเกจิลอนึงยิงจินดอกตุเมียนะจิจอกเคสเตียจองนึงเดติชิยอจองเยเปคังกออะลอลุเยเปมุอันนึงเยเปชิชิยอวอกะตาอิชินึงชิยอตาอิชินึงนัมเบอร์จีตอมุตอไปลุลุนึงติลอจอเตมาวียอยูออเนจีนะ มอเจนยงโอเคเนี่ยน้องอยู่ออนเนี่ยซิมอเกชิทาเนี่ยน้องชิชินทูลูเตชอจีจิลอจิดาลีอเมริกาเตจิปอจะเกเพเกเตจิปอจะเกวะมันลอมูโตจะเกอซิอุงกันคีเปตุคอเลยจะเกชินดอจิยงอีโตเปเยเปจะเกอีลังอูตออีลังนะเปชิอูตอชาเปมอ high tolerance for each other ยอตอโลเจเตเยยวีลีนอเปลุนนึงติอูเปเทลิมอเกชินดอชิจอจิจอ จะก็หอมว่าลุงหนึ่งตีอู้จะเลยปีจะลุงหนึ่งเตี่ยนอนในเนื้อหอมจะหมดเลยจ้าเนี่ยเจตัดชิ้นน้อเป็นยาอเมริกาเต้เป็นมังจิงกับลุงหนึ่งเตี่ยนนั่งเอาอีเป็นชีตาจีนมันนั่นเป็นอีเป็นเจ้าเกย์คือนอคือเฮาหนูเชียวเลี้ยวเตี่ยเป็นมุขเงียบเจี๊ยเป็นมุนุงไก่เถอะเราจะเต้เป็นชิ้นมุนุงไก่เถอะเป็นชิ้นจ้อจะเงียบเลยจะเป็นมุนเฮาสิเป็นโอเคตีน้อจะเป็นมุนุงไก่ชัวจ้าชัวยาเยี่ยเจี๊ยตันท้อ ฝั่งเต้ามาเป็นมังชีเป้อเนี่ยสิว่าเขาหรือฉันเดาคือเนี่ยเจ้าเลยอยู่เป้ใจนึงเหรอจะเจ้าตัวเนี่ยใจมุ่งเทตัวเนี่ยเขาใจซื้อเจ้าเท่าเยอะแต่อยู่อ้อนเนี่ยสิว่าเขาหรือฉันเดาเลยเจ้าตัวจีตัวจีปอตัวเนี่ยอีนุ่งอีกยศสมองจีจีปอเนี่ยจีปอจีอีนุ่งอีกยศสมองเจ้าจีจีปอนเต้าหมดน้อเจ้าเก๋จงเย้าจงลงเดาเจ้าเจ้านะจีโม่เจ้าอยู่จุยก็เก่งมากก็เทโม่เจ้าก็จุยเก่งเยอะก็ตัวหัวจะเต้าลุ้ยใจ นั่นเบอร์เป้ตัวโมเท่าให้เตียตัวเนี่ยเทตุจีอยู่อ้อนลังมุ่งอันใดหนูชั้นเดาเกย์ยูโม่เอ็กซ์โพเซอร์โตเกย์เพกเกย์เกย์เกย์ลอเจเกย์หวานเม่งก็ปอดที่ก็ปอดโซก็นอที่นอตัวเกย์เท่าก็ปอดจะนอนนั่งเตานะเกย์เป้เทลิมัวดีแมนโตจะเกย์ลุ่มโดนเตาแต่เป้ตุจีตุงก็เป้เทปองชอยเตียแล้วโอ้ยจะเกย์ลุ่มจงนี้นอก็จีมัวลีนอตะกูกุ้งชอยก็โอลีนอกุ้งชอยก็ Valentine ก็มุ่งลุ่มปาตะกูนั่นแหละเตียอุ้ยไปจะเป้าเจอ Valentine เนี่ยบอกเลยทุกปันเนี่ยจะไอ้ลูกได้มันล่อลอยอยู่ชาวยุ่งเจริญก็บอกเลยทุกปันเนี่ยจะไอ้สักกูล่อลอยอยู่เดี๋ยวจะอยู่ชิดเอาอีกจอเทียนหน่อยเพียงอยากเขาก็ยังตีไปจะ exposure โตเตาจานเตาอยากยงเทปเพย์ย้อนลุ้นหนึ่งแต่ชิโนยามิลิกาเต้หน่อยเจ็ดจวนสีละมุดโตนั่นเบื้องเปล่าว่ากูสาเหตุเขาเจอเนี่ยไปมองจริงกับลุ้นหนึ่งมาไปขอไปใช้จริงกับลุ้นหนึ่งมองไงเนี่ยปลาจู่ๆเนี่ย โยลุปองปลาจู่ๆไปชีแวอยู่ไปจะเกอวดซีองกับคอมบอกเท่าอู้เลยยาวิลิจาวิเหตียนยอดได้ชามิกาเต้นมาจะใจชิ้นเดาหนึ่งยงหยีชาตัวไปจิตใจเหตียยศตีมิกาจะใจไปมุ่งเทชิ้นเดานั่นเดาจิตใจลินเดจะใจอยากอีกคำว่ายงหยีจะไปชิ้นเดาเนี่ยจะเท่าไปจะใจอวยยงหยีใจจิตตาเหตียอ้อหลังยอดจียังเงี้ยโอเคตุเนียจียังซื้อหรอยิงเดาเต่าตุจีจียังซื้อหรอยิงเดาเต่าจะใจละมุปป้าเทีย ไปจะเกี่ยวกับที่องค์เก่าไปจะช่วยใช้มนุษย์อะไรเกี่ยวไปลุ้นในเทพโลกตาใช้ใช้ส่วนสิ่งมุ่งเทียนสิ่งข้อที่อยากอยากลีเดียยอดที่อู้นำมาเยอะชิ้นเจ้านำมาเยอะจู่มัวเหตุผลรองเยอะจู่มีเส้นยอดจังเกาหลีว่าเราจะเรา
hai che nya ti no ma chi ta mo li na nya nya ku chi li chi sa yo ko che kun trau ko se ku chi ta ye chu chao a chi li na pe ya la ya ko chi ta ye chu chao a chi e ya ko thien trau ku na na je khone khot sa lo je nya ti no pe the thi li yong yi je pe ya thi li mo shin don dau cha nya to tim lo te ma rong li ya ye chu ya hai ti ya po mo ke chao ti ti ya ya lo po po rong ti ti ya no ha ti no je po rong the chi po rong lo san ying yo center ku yo hai te ku sa kan tao le so ko chi chao le yo hai te ku cho ke lu cha de ko le chi nyo kho ku le ku yen tao ko la ku ying mo chai hai te ku chi yo ka chi san ying sen ti chi ma kho na ma the li yo o tao a pe cha mong a ke shin tao the li yo mo chu chong nya tao lu te cha no la yo ke kho ka mo chen ka je yi kho chuan ji the pe cha yi shu te cha na ma vi hai te pe nya tao lu te cha lu la và bà mang đợt đá chị bé một cái sáng tàu nè too many choices rồi you all lần bọn nhẹ chỉ nâng nè cũng mấy khó bị chữ hệ tia bé bọn nhẹ mong nhớ nhất là cho tay mà bé chữ mua phần xí lùa li tụt gì tôi tết chăm lì cả tay này bé mua ba hộ xí lùa tới cho cái cứ non cứ hầu cho cái cận tàu chỉ một bị chữ tới ít khu nhẹ chỉ đỡ on nhẹ chỉ bốn lần khứ nhẹ chia sân đầu một cái cận tàu giờ hệ tia thầu luôn nâng cho nhỏ nhất cho tàu ok lời chị tu nhẹ giờ tình cái xin đầu là tu nhẹ ít lần những thể động ngay chạy giờ bé một choice nè bé chỉ need có hệ tiền cú giờ chủ yếu nữ sẽ cú theo tàu nọ tàu cú đi thể động ngay chạy bé bọn nhẹ một choice giờ chỉ nâng một choice giờ thầu nữ giờ chỉ tàu nữ tu bọn nhẹ chạy nữa tiền ô lý có hãy cho chạy ô dùng gì chạy đâu cũng mạnh theo tu chia thế này chạy bé một too many choices giờ khó cơ nọ bé luôn nâng tết chờ nọ tiền nâng gấu y tỏ bé một cái xin đầu xin cho chống chập là lý bảo ta của hãy bé chỉ một chạy ok chỉ mua cái xí chùa lù bé bỏ cái phải cái tiền tàu bé cho cái xí you on the bé chỉ sai một nung cái lợi cái thầu cơ you on it gì ít lần u chỉ tàu ít lần tàu một thầu u là nè giờ ô cha cô hay thấy ít lần u chỉ tàu ít lần giờ hay thấy có ô dùng cho cô ai fulfill cô khó needs gì ư sĩ hậu sang chị ư nhỏ giờ giờ hay thấy có chỉ fulfill cô khó needs ô giờ ít tu chỉ tung gỡ giờ ít tu bỏ này ít tu chỉ gì cú chỉ nị ú co why cú ú co cú tư một lượt cho hậu cái sai cú một lượt khó choice nè giờ khó nọ giờ nọ giờ bao lần giờ ít cho factors contribute là bùa là một ba rồi bây luôn nành bùa như dùng gì nhớ rồi lúc tay chờ mình cả tay nó có một mối cho communication tips cho ít xin cậu thế này e lúc xí hậu thì lý hậu lúc xí hậu dùng đừng có xí thải cho hơi ít nuôi nó chè nhẹ khứ nhẹ thế này bây giờ nó cho chè chè nó tu mình tu mình nhỏ lâu mình tu mình nhỏ qua cho chị lâu mua không bật qua lâu họ vô họ chỉ ăn thêm món nó lâu lúc xí hậu thì lý hậu lúc xí hậu dùng đó này chỉ cho nó chùa lâu thế chứ có học một mối tips cho chị khai trong này cái thứ câu chùa ông thấy ông này xin đỡ vô chùa lâu cả cái một cái xí tao tao cho cái xí chùa lâu nó mày giờ tu cho tu cái một cái xí tao tao được ít lần trong ít lần chỉ chủ yếu cái ông lần bỏ hay thì còn đâu chứng chứng trong cái này giờ chứng chứng trong cái chuyện cái lòng chùa cái tây đây đủ chút chút nóng cái tu mi tu nhỏ cái ông nọ ông hậu mua tiền đỡ ông ta anh cái cần ít lúc chơi nhung chứng chứng là một trong cái sai cái cho cái xin đỡ giờ ít khâu được chứng chứng là giờ priority nè cái ít lúc chơi nhung khó ông cụ bỏ hay thì quan trọng của ước nhận gì nè, để xem ước nhận gì mà tỏ cá của tu mi nhỏ, ôn nọ của học trò lời ta, lời sáng đỡ ta nên chỉ mi nhỏ một bữa lời chị, còn đỡ mà giờ ít lúc chơi nhỏ của học được trò ước nhận gì, em muốn con nào share say giờ cho nên thiệt còn nên mới ít lúc chơi ok nữa chị, say lúc sợ tỏ cá mi tu mi nhỏ bữa đỡ nên bỏ cái tàu đi bay cho nạt thì đỡ, rồi dù ước nhận gì là một check in là một thả say, nó nọ đã chỉ giờ đâu có nhẹ là bọn nó đã chỉ giờ đâu có gì. Là giờ lúc chơi nhung nó họ chỉ work trong này là qua họ được chỉ trong trong này này nên all người chủ là một trò xài hay tiền lúc chơi nhung từ qua họ được trong này vậy nên tầng lúc chơi nhung tại sai còn tầng muôn cái gì người chủ khi lúc chơi nhung đã xuất số rồi nên thế chỉ số lúc đó tôi hỏi thì cái relationship nó mà người chơi là ít cho họ được thế à giờ hay tiền bây chỉ bây chỉ work đó cho họ lớn tao nó chỉ họ relationship nó giống một chỉ tao, chỉ có họ biết mình chỉ say và giờ vừa khát bỏ lý giả, được rồi, cho cái ô chi ông gọi nó chỉ giờ ít cho họ lớn lý có hay nữa, mất bị chữ liền, bị ô họ lớn khứ nhẹ giờ, vấn đề bây giờ tao để check là mà bây nhé nó mù, ô họ lớn cho check mù bây giờ sinh Minnesota mà sinh nông ruộng bỏ lý giả là sinh nông trồng tì là bây giờ mù lại về tiền, lúc họ phê giờ giờ cho nhẹ lỏng này, chính chỉ cái nhóm xem sập là cho nay cho khổ ở gần bỏ là cho là ú một qua lại vì tiêu nhẹ là dù trẻ nừng bây giờ, giờ còn tới giờ có cho họ lượng khứ nhẹ, mua tí lúc chú ý đó là một thò rồi bây giờ cái ô chi ông gọi nè, bây tiền nâng gạo ý nó vô gọi bây sử dụng tàu nên tế một ở lần lâu đâu bảo lý tế lâu lo lụt phòng kia yêu chúng mới yêu cho cái ô chi ông gọi ít cho hậu lượng lịch có hại nè, giờ cho hậu lượng tới muốn nâng tàu giờ nhất cho hậu quay tàu
เจ้าก็ปนน้องได้ชินสิอันเตกูเปียจะเฮาหลือไปว่าตอกูน้องให้เตียอีรงเลยอีซะเฮาหลือนํามาดอกขอเตียอย่าอยู่จีอัวเจรงโกลีอยู่จีปอขอว่าโปรดักต์ลิมิกะให้นะยะเจอกูเทลินน้องให้เตียอ้อเนนูน่อไปจ๋อว่าซึ่งก็ลีกูน้อมาไปอยู่หมอเฮาหลือคือๆอีนูอยู่ใจอยู่ตุจีละอีนูอยู่รออยู่ละหมอว่าตอว่าตอเจอ้อมมอน้อตุเมตุมิญัวเตนะตา ตื้อก่อมงเลยเนี่ยเจตึงเก่งๆเลยเจตึงชิมอชิเฮาละทาเลยเท่าไรลิปตากะให้เป้เจ้านาทีซื่อลอนเชตึงเทียจิตอลทอนดังเก่งทอลตึงชิซาทาเลยเทียเจตึงปุจุรอเลยเทียนานาเจกูเทเตอเตจอขนอยมอเจ้าละหมู่ถือให้เตยอีซะเฮาหลือนะเยจูอัวเอเทลีปอกขอว่าแม่งเตยอีเตจิอัวเจจิปออีเยลีขอเนี่ยก็ให้เตเทียเป้มองลุนเน่งอุจิองกะเตียนนังกออีเนาะยอกอกานินเตเจ ยอนจงมดสเกอวัติองกาโลอิซะฮอลุนะจะนําไปอีเดก็เตได้หนูเฮาเจก็จุมคอมมิตเมนต์มุกไกจอลูเถาอยู่อ้อลึงลงก็ลงเจ้าเฮาเตียกูลูกก็อีลึงก็ลูกกูอีลึงเจคังกอลอลูจอลงเตเอซอปูลอลูจอลงเตปลากูอยู่อ้อลึงมุคอมมิตเมนต์ชิโยติเตียอึยอชิโยติเตียมุอิชินึงจิจอเจนะอัวอัจอติเตียอีอะไปว่าฮอลุอติเตียเตตองเนี่ยขอนําไปอ้อตมู เด็กก็เตะได้เตะหนูเอชิจอกวนเตอวัยก็ยาอิทุปอนเนี่ยเลยอิทุจีเจยูจุมมุลุเชียนยันยังวีเฮเตะไปอ้วนหนึ่งดาไปในน้องหัวหรือเป็นชิ้นเตาอย่างหนึ่งชั้นเดาเนอเจยูยาตุปอนเนี่ยตุจีเจยูจุมมุลุเชียนยันยังตัวก็ตุจีตุงก็เป้าเฮเตะก็ยาอิทุหนึ่งหมดสีอิทุหนึ่งหมดปอนเนี่ยเท่ากับมุลุเชียนยันยังเหลือก็ตุจีตุงก็เทลิงจึงเตาก็เจนก็โยดาจีเหล่าหนึ่งเทลิจอเชียเทลิงจึงเตาก็ยาเตะในหมดเจ้าเก่งจึงเหลือเจเจ้าเก่งจึงเ
ก็ก็สาธารณะมาให้เตียวถอยอยู่ละย่อเกลนะจะเฮาลือยิ่งจะยามมั่ววันสีตามมลีนะไปหาจิมั่วเขาจะจอเจลีนะจิมั่วลีนะไปเจ้าเฮาลือว่าจิอังกะมาไปจอเจไปจอเจน้องตือเจยองลีไปได้เฉไปจอเจเฮาลือเจไปได้เฉตูเสอเนอเจยก็จอเจน้องตือเจก็จิมั่วขอละมุนจูก็จะเกลุ่นเด้อก็ตุจิตุงก็จะเกลุ่นเจรุจูเจทำตัวเต็มตัววิเดเป็นย่อตัวเต็มเท่าแบบมึงเนอเจ อยู่จุดจอกันจุดก็จะเข้าหรือส่วนสีเดอร์จะเกี่ยวกับสิ่งเชื่อเดอร์อายุอ่อนเนี่ยสีเดอร์จะอยู่จุดมั่วจะเกี่ยวกับชีหึตุเนี่ยอยู่จุดหึตุจีตุจีอยู่จุดหึตุเนี่ยจอกูไฮเต้าหรือนั่นมาจีอ่ะตุเนี่ยอุดตุจีซื้อเลยตุจีอุดตุเนี่ยอ่อนหลังอยู่จุดชิปะอุดจงตุจีอยู่จุดป่าวเดอุดจะเข้าหรือยังก็ตุจีกูอยู่อุลินะอุดจะเข้าหรือยังก็ตุป้อนเนี่ยกูอุลินะอ่อนหลังมุดจะเข้าหรือเนี่ยใช้มวลนุ่งไก่ ยูเทลิชิจอนจอวัวจิบูจอเจลีจีจอนเดอร์เจ้าเกชิหื่นเดอร์เจ้าเกชิเช่าจอนะอเมริกาเขาเดซัพพอร์ตเจ้าเกชิเช่าจอมาชื่อเซ็งชัยไปจับปอนเนียนเตียหนึ่งตัดชิ้นนอนหนึ่งเอาอีมาไปปอนเนียมองจนเช้าตุจีเช่าจอต่อไปปิดซื้อให้เตียก็มัวเขาหรืออินุยโยเซมงก็ตื้อมัวเตียหยันจังเชียเลยเตียก็มามาจะจงเชียสารลับเปียตัวหนึ่งนะเอเยอร์เตียหนึ่งเอเยอร์อีตัวหนึ่งจิบูเช่าก็จอก็ลับไปเปียตาหนึ่งจิบูเช่าก็รู้จอเจก็เข้าจอเลยอ๋อ เจ้าเหตุก็ใช้ปลาตัวเจ้าเกี่ยวเช่าจอเอก็หมู่ว่าเขาลุชันเดาเอก็ลำเปียโยเก๋ก็จะลุตัวลุลังลุตัวนะเลยเจริญหาลุชงเช่าก็จอนะขอนเดิมมาเป็นสูตรเอาตัวเจ้าก็โยเก๋นะมาเจ้าเกี่ยวเช่าจอนะเปียปอนเนี่ยจีนั่งหล่อเปียจูละมึงเหี่ยวเป้าไปตุคู่ตุจีตุงก่อยแต่เนื้อปนเช่ากูเช่าหนูลุจอเย็นหนึ่งเช่าเจ้ากูจูเหี่ยวอุ้ยตุจีตุงก่อยเช่าหนูลุจอเจ้าเกี่ยวเช่าจอนะใหญ่เตะได้เตะหนูเนี่ยเราในลุงนั่ง เจ็ดส่วนสีเราคันเดอร์ยาเจ้าเกศิตัวหลัวเจ้าเกศิตัวหลุดคอมมิวนิเคชันปัตตาลีปัตตาเปย์ไฮจึงเจ้าเปย์อยู่สู่ชิตัวหลุดคือบอกเลยจ่าลายอยู่อันเนี้ยสิเยอะเยอะเตียอยู่เป้าเฮเตียอยู่เจ้าเกศิตัวหลุดมันนุ่งไก่อีเจ้าหลุดจึงเจ้งเลยเจยิ่งไก่ก็ต้องรู้ใจลุงยองซื้อจิมวันนึงถึงมัวเชื่อเห็นเตาใช้อีตัวนะก็มันนึงก็บล็อกแต่งก็มันนึงก็บล็อกแต่งแต่ชิเป็กไก่รู้ใจยองจะไปตุกคู่วิธีคันเดอร์อยู่แต่เฮาหรือนะ
Communication then the hopping or at the go in your technology plays such a big role in all of our lives na pya ko so tong jong duo ko text jong duo ko ko email jong duo la ye ye chu nya tin che tin ho communication na ko ko chai pe yi chong phong yu he tie pe ye chu nya tin che tin ho e pe chi chai ye shi lu sa tong su lu sa tong ye yi ya wa tho pe chi shi ju ha pe ho la ye text la po email te shi duo le khan ta pe ye chu shi kan ni lu chai nyong la ka yu po ke yu tu ji po ke yu ye chu mo chai nyong o ke na kan ye kan chung cheng e ko They told man to hide Lolo, Jong Shed of Gola, because you know, Lupu had an inch of the bowl or with the cup of the sitting at Jong Chat. My petty and jetty more high luna, you call Jong Chat, Pitchable Platna. Zit on the petty day, they knew what's your own girl, na? Yet okay, she jatsi, na, Miligate forgive, took a she jatsi. Well, Elon didn't know yet, she might eat to your perfect, na, Jean Bois to near your yoke, Jean Bois to see your yoke. Yet, how do you learn to your gay, yet to shut on all your true jatsi, don't tear chit talking young, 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 talking young, or? A yo, you on it, the hotem and not die, you much joche, lose your name, she that she name at the grossu, a salon high take, come my easy, usually no, come my bottle, uka usually no, na, yet. Cho nói giờ dù ấy tôi tin rằng chi nhân chỉ dù khâu lưu chỉ dù chia tôi nâng giả gì đâu cái giả gì thế thoát chi nhân mà dù đầu tới mình rộng tới ta cho tôi nâng quật sòng tới trò chơi lưu rau giờ lưu giả chia tôi rồi bé khó nói giờ tới đây nụ quật gì quan gần tất nhiên giờ thì chuyện đời khó tăng mạnh tới là chỉ riêng giờ chi nhân li lại giờ đâu khó ai tiếc giờ tăng mạnh tới nụ tủ thế tủ chỉ trong cổ li à chuyện đời li chỉ rồi tôi thả cho tăng mạnh chỉ phải cho một bí phù hợp bảo tuệ nọ này giờ cơ giờ li có hay vì tiếc ô tin rằng là mà ilang ai lu na na you to see ai lu na you ai lu na mi ka te baggage na ye ye ha tie cheng cheng cha you all ng mo ke cho nyok ka tin chi te mang yo chu da ka te mang da ye ka chi da ke ka te mang den di ka lu na ne ye nya jo ka nu na ka lu jo ne mo be ka te mang o chi da o cho ka lun chi cho ka lu na nya jo ye cho tho ka lu na bu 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 ka tu h to ye thong ta ne da chi to cho te mang nyo tho le ma cheng cheng cha yo ka yu na shi da yu na ka On it, she caught it somewhat as she looked knock or corner. Ejong jit them, Lija, you should tell Ejong. Then sit on the baiting at the day they know, gay, she shuts in the yard, so gay, pong you, not so gay, she told John to bait upon it to see. Honor my yaka jing, jing to bay loon, and near no via dear. You all know they knew shan't of cuckoo, she was she bought. Chị bây giờ tao xạo là mù cho cả tao ra cái shit tao rong chắp là cho bé tụt gì bé tụt bao nè ai kia nữa ô bé tụt không như rong chắp vào America hay tiệt chị có tụt gì tụng gở what is the best friend đâu có nè thằng nữa is the best friend đâu có chị có một cái chỉ xía lò có lòng trong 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 người ta nên chúa chỉ thấy đâu có một cái rong xía có một excitement là có lúc bị biết trong người ta nữa rong xía đâu có sự vì có nhận được tụng nè chị còn là cho cái phong như vậy họ chuyển trên bay số lượng sản xuất chủ sầu cho cậu mua cái shit đầu dòng đó bay từ bao nhiêu bay từ gì đi còn mà cái shit thả thì hãy cho cái yêu chủ phong phong như đó yêu từ chân cả nè có họ khi mình chỉ chú ý thế sẽ là họ cũng phải cho mà thọ biết thả mà thả rồi dòng vậy thì phong như thế sẽ ít biết thả mua cái chỉ xe rồi chỉ thả rồi dòng là lại cái ít biết cái gì shit chơi là xứ nó này có cũng họ thả mình chỉ khi đó cho chúng nó sẽ lợi cho thả một bé lì già ấy thì lì lì mấy cái hay tiệp productive nó nè. Sau khi ô chi ông gỡ mà chỉ một ít khu hay tiệp yo thả luôn nhá ít chỉ nâng chỉ một cái chó nhỏ này bé số lần số tụ chân gỡ bé mua trả với yêu ở lần trong xe mua trả yêu ở lần chỉ xe bé như chỉ tới mình khó nọ khó tỏ thì sẽ khó chừng chân cha chị yo gọi hay tiệp thả tao nó này chị yêu ở lần yêu mua cho cái chơi ý nhá ấy yêu là một thả ok đó, cái gọi hệ tiệt tu nè, lắm một cái hự tu chỉ sẽ tu chỉ hay đã chỉ cho tu nè, cái tu nè chút bón sẽ cho rong là một nông thêm một cái shit tọt tao, hay là tu chỉ hay đã chỉ cho tu nè là tu nè chút nông rong có thêm một cái tọt tao, ấy là yêu bao ít lần hự ít lần nọ, ấy yêu bao hệ tiệt u tu chỉ mà nữ mua ao lu lu hao lửa, mua nón tao lu lu hao lửa, ở lịch sử và trong hải nữ nhà có tu chỉ, nữ chồng nhà có lần chỉ thiết, chỉ tại nữ chồng nhà có tu phong như thiết, có nhà nữ tu bón nè. จับวัวก็อนุเนียเทียจับวัวก็จงยันหนึ่งตัวพงยูเทียเนอจะมองนั่นเตาลุ่นลัวเฮาหรือตาเจอในยองชี้เกจอนยอมบริจาลันจอนจงเหตีนึกยอดก็อีตัวพงยูจงนึกยอดชีทัวเช็กก็เอ็นึกยอดขอเช่าว่าเซฟชับเราจอเชียชับเราตัวก็ลำมือเบียก็เตะเกยูเชียนสอบเราจอเชียชับเราตัวก็ลำมือหายก็เตะเกยงเชียตัวหนึ่งอยากคนที่อยากเช่าก็ไปอีจงพงยูจะอุจิองเกจอก็เตาเกชิตเอาจงพงยูจอไปตัวจิตุงเก
อีกคนเนี่ยจีตนั่นก็ยอบปีเลยจ้าก็ที่เรียกว่าเขา best friend relationship นี่แต่นั่นจะเขาเป็นเจ้ามาแล้วยิ่งจีโม่น่ะจะเขาหรือไปหายยังจะไปจะ best friend นะจะไปจะเป็นเนี่ยนะไปไป best friend นะจะไปอยู่แค่อยู่รู้เชื่อได้จีโดนนั่นเราต้องเขาอยู่ถ้าจะได้จีโดนนั่นเราต้องจะมาอยู่หาแต่ยุ่งยุ่งว่าอยู่ตุ้ยจีเราอยู่ตุ้ย best friend นั่นจะเนี่ยเขาอินก็เจ้าเจ้าแล้วนะไอ้ย่อยก็อีกคนเนี่ยจีตนั่นก็รอเก่าจะเกี่ยวว่า best friend นี่นั่นก็ยอบปีเลยจ้า มีจงลีนะก็ว่าพ่อยูจงเราก็ตุ้ดซีมาเจ้าลีอีกคนยูจงเราอีทุกปันเนี้ยปีจื้อเหตุก็ยา best friend ตัวปัดดีนะเจปัดดีก็หาว่ายา best friend ตัวก็ตุ้ดซีมาหนึ่งยอดชิตต่อขอเชิญแต่ปัดดีขอเชิญว่าอีทุกพ่อยูจงก็เนี่ยเตี๋ยชีโมเตียหลูก็หายตัวเราก็ตุ้ดซีก็หายชิตต่อปัดดีอ่ะวีเหตุเตี๋ยใน share อีลูก personal life ในอีลูกหนึ่งโอเคหาปัดดีในมันในจดถ่ายตัวเก็บพ่อยูซื้อเจย่าเหตุก็ชิมโมเกชิตตัวจงก็ชิมโมก็ตุ้ดซีก็ชิลามุกจ่อก็โมเกชิตตัวจงไอ้โมก็ตุ้ดซีก็ตัว best friend นะ ก็ตาจอตัวหายอ้วนเราไปดีนะได้หมดจะได้หมดแต่เมื่อก็ตุ้ดซีได้หมดแต่เมื่อจะขอนอยที่อยากขอเตี๋ยเช่าไปลู่จอยเตี๋ยไปหมดเบสเฟนป้อนเนี่ยเราไปตุ้ดซีไปอยู่ชีจอกว่าแต่ได้แต่หนุนแต่จริงก็หนุยอยู่ที่พงอยู่จงตัวไปวีเต็มเต้าอยากเขาอยู่ลู่นั่งอยู่อ้อลุงเทปเป้าไปดีจีเป้าจะในในเทปเป้าจะในลู่นั่งนั่นเต้าอยากก็หายเต้าเราก็ตุ้ดซีโอยก็ตัว best friend ก็ให้ตัวเราไปดีนะไปอยู่จุดเป้าใจเลยเนาะมาไปเทลิโมคอโมดูเวชั่นไปเทลิโมคอเช่าไปลู่จอยเตี๋ยกูสาเจ้าเก็บพงอยู่ดอกกุตุ้ดซีเฮียไปจุดเป้าเขานะไปจุดเป้าเราไอเดนทิฟายเขาน้องนะเจไปตาจอมุกเจ้าเก็บพงอยู่ best friend ตัวป้อนเนี่ยซะนะเจไปจีเจ้าเดือดตุ้ดซีนะดาวเทนดาวเจก็มุ่งจ่อปลาตาจอก็จะได้เหมือนตัวป้าดีนะเจหลุดน้องเจอยู่ตัวพงอยู่ป้อนเนี่ยเดือดอยากบนหรือป้าต่ออยากบนหรือป้าชิตเตาวีหรือจีกงลูกนึงทอก้อนนะเนอะหรือจีกงลูกนึงทอก้อนเลยก็ตุ้ดซีนะอยากคอนเนติจังเจ้งเหตุเดียว ก็มาพงอยู่ป้อนเนี่ยเดี๋ยวชิคก็จะมาพงอยู่จังก็ตุ้ดซีตุ้ดป้อนเนี่ยนอนหนึ่งยอดชิโตก็ตุ้ดซีขอเชิญก็ตุ้ดซีนยอดชิโตก็ตุ้ดป้อนเนี่ยขอเชิญเดี๋ยวชิขอจึงเจ้งชาก็ตุ้ดซีในกลุ่มตีลุ่นหนึ่งนะในกลุ่มตีลุ่มหอบเพียในกลุ่มยอดตีลุ่มเจ๋งอยากขอนเดี๋ยวอยากจะมองเก็บพงอยู่หนึ่งนะเจ้าเก๋อวดซีองก์มูจิชดต่อเนี่ยลุ่นหนึ่งได้เท่านั้นนะไอ้เกี้ยสิฮาลินเดอร์นะเจ้าอุปนิยนะ
เป้ปอนเนี่ยมองมากูขอเก่งจังนะเตยอีเทปอนเนี่ยมองอยู่จิอกรีลิกูเตชิกูขอเก่งจังที่กูขอพรักติสมาเป้ปอนเนี่ยมองอยู่เป้หมดตุจีเลยเป้มุจอจิตอเกพงยูจงที่อวจิตอเบสเฟรนด์ได้ตุจีนั่งนะอวจิตออ่ะ definitely not what you thought. So, if you have a little bit of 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 a little bit you tay ya chung chung ho yu lung nang yu yin chung mong bia tu zin nang a bai yi tian ne jay mong lung nang ta shi na bing ji zake yu ke ya vi ya chi to zake cheng an de tu zi lo ya yu chi bao jai yu jia ten meng na ye yu mo kan fai zhou lu tu zin nang e bie yu zake yu xian cao bao jie tu ta chi bao ga lung nang ye tu ta nu mong ga jie chi chao ga jie kha na ya ga bai yi tian yu ke mu zhong na tie ma zake peng yu na gu ya yi tu pa lao ma gong cheng e de เตยจองจะไปหย่าเอาพ่อยืนดอตุจีนึ่งพ่อยืนธรรมดาลีตุจีเดพ่อยืนเอ้ลุงเบพ่อยืนมาเตาหอยก็ยังมาหายลุงนั้นเตามากูสาเหตุเตียอ่อนเตาจิกข้อกว่าละได้อย่างตัวนะอืมโอเค
Yeah, linda na pe ha ku ha la wa tra la mo tha dua sa hai te wa da yi sung ga nya to tien ning ga yi na na yo o li cha e sa ra the li ye to to sa ra lu nang nya o ke mo long ga la ha da pa o li me ga hai till death do us part yeah ko ha tha min ji to pe mo long she yo long li cha yo cho li cha yeah ji to ka hai chuan ji li pa ta pe ta tha la na ya te dei nu ha jing ga lu nang a Zimu ye miligal lu de peo chu yao show appreciation. You have to pony to zilun and tien no a yoga pay all and jing tau lun nange pay ilan yo chu yao a shai tau ilan ilan yo chu yao kwa ilan na. Ma jing jing cha ka lamu shan jua ka tu zi tung go ya hai tien nuya itu nang chin cha ka kwa na jay ka chi yao la chi mata mung doka. Te shi ya hai tia ka ya tu pony la tu zi nuya itu nang wa in cha ka kwa na jay. Go chu xiao la mu appreciate nu tai thau nu o tai ya da chi jong do ko ti ko cha nya tu yu de xi yo chu la mai lo po lu cha nu jo mo bi zu he tie i khu ne zi na tu zi ye mo ja kho to hau che ya tu ne che po po i tai ki la po i ta shu ne tau i ja jong mon no na ye ne tu ne che tie tu zi the ja kho ta tu ja kho mo che la ya he tie ko ya tu zi che ko po he de ko tu ne nie ko ko appreciate nu na je ก็ตอกันออปนาทีลําขอก็ตัวเนี่ยเจเตอเจ้าเนี่ยก็เนี่ยก็ตอปลมอนตกจะคนมากูต้องใจหมดชับเลยไอ้หมวกก็อยากกูอีตัวเนี่ยเจจงเตยาลินอไปเนี่ยอยู่จุเป้าตัวเนี่ยตุจิตุงก็ไอ้ไปเสียวอรู้นึงเนี่ยนอมาใจป้อนเนี่ยใจสินะไปชดใช้ blood of appreciation ให้นะกูสามารถช่วยตัวเนี่ยยิ่งใช้หัวเลยจิตใจยาให้เตียตุ้ยเทียนเนี่ยเทียนเนี่ยตุ้ยเรายิ่งเนี่ยตาเลยกูสาเทียกูสาเตียหัวเราเต้นหนึ่งนอมาจังให้อย่าลงชาดอกเตียตุ้ยเราคุณจิตสักเนี่ยตุ้ยก็ลีเดอร์ได้สิยาให้เตียลีปตั้งกายนะยาอยากกูตายปลอมหมอกากาเอ๋อยากกูตุ้ยจิตหัวเรากูจะคนเนาะไอหัวเท่าไรตุ้ยมุเชตานะเจชิมว่าน้องไก่ดอกกูเลยเทียนนะเจ้าของเราบุษาเต๋อแต่สาวยากูตุ้ดจิ๋วขอดเสด็จน้องนะเจนกูมัวน้องไก่ชอบเท่ากูเจ๋งเจ๋งแต่สาวถ้าอยากใช้กูรู้ว่าหลุดจิ๋วหนึ่งเท่าหลุดอยากกล้าช่างแต่เท่าเรากูจิ๋วเป้าเจ้าจะอยากขอก็อยากเต๋อได้หนูเขาจริงเหรออยากก็อยากตุ้ดเนี่ยเจ๊กันชาลีก็เจ๊ก็ตุ้ดจิ๋วจุกเราเป้าก็นะเป้าก็แต่กูตุ้ดป้าเนี่ยเหนียกกู appreciate หนูเท่าจะขอตัวนะไอชิ้นชอบเตี้ยกูจะมีพงยืดตุ้ดป้าเนี่ยว่าตัวอี้ปลุกหมอเราชัวร์เป็นนักศึกษาคนหนึ่งเดียวให้เดียวจิกก้าหล่อหลานเออจิกก้าหล่อหลานจิกก้าหล่อหลานนอแต่ชีวิตจุดต่อใส่เจ้าลูกยงให้เดียวจะพงเยือเลยเจ้ากูจะกุฏิเป็นหล่อนอกูตุ้งเนี่ยใจก็คืออีแต่กินไหนในชีวิตจะว่าเต่าอย่าจะมองจิกก้าคือเป็นหล่อนอเนอไอ้นอลินในขอนี่นอตองอย่าให้ลินนอนะเจ้าเจ้าก็เจ้าเก่งชาวก็เหนียกันอภิเชกก็กูเราชงเชื่อหอยจะคนนอหล่อยิ่งกล้าหรือเที่ยวแต่ความเป็นกูตุ้ดซีไฮเลยนะยอดจิกก้าเราจะคนนอเรายิ่งยากาลีเลยเนาะกูสัตย์เดียดเดียตุ้ดตุ้ดซีเจตุ้ดจอลลูหายเดียก้าเลยนะจะตียาลีก็จะอยู่ตุ้ดซีตุ้งก็จะได้หนูจุลาเป้าใช้ก็ตุ้ดป้อนเนี่ยก็ตุ้ดซีชาวก็ appreciate ลีจามาแต่ฉันเอาไปชาวเดินใช้ปลาตะคอนโดจะไปจุ๊ยเฉาอวนเนอไปเฉาอวนมาไปเทลีจังต่อไปรุ่นหนึ่งยันหนึ่งเตยจะจวนซีตะคอน appreciation แต่ยังรู้หอบเพียนะอียาลีเฮเตียเท่าตัวป้อนเนี่ยตัวจีนึงเราหมูชิชเอาเนาะอีลูนึงเยอะอ้อหลังยังมอตีลูกหอเพียนชาวจะเกลูอยากกุ้งชนชาวก็กันชนชาวกูอึเทชิกเอาตัวโอเคแล้วเนาะโอเคแล้วกงอีลูว่าลูกเจเนาะอึกงอีลูกใจชาวปูอึกงอีจูมอเนาะจะอึเราหมูเนาะโอเคอึเทอยู่ต่ออีป้ามีเนาะกงอยู่ต่ออีป้ามีเนาะจิตาลินเดอร์มอตีลูกหอเพียนชาวเนี่ยเจียเท่าอยู่ต่อจะมีเนาะจะไปลูนึงมาชาวเนี่ยเจียกงมอนอโมเฮาโมว่าโมเจโมเชจะเนาะอยากอีจอข้ามันชาวแต่ตีหนึ่งลูนึงเจ้ากันจงเฮเตียในลุนึงยุดลงอนดูอยู่ตอลีอยู่อันนี้สิลุนนยงตอลีอยู่ตะเกงชาตอลีอยู่แต่มีตุ้มอยู่ลุนนยงมาจังจังชายุดลงบอกลีจาหลอในชอบปลาในลูหอเพียเมคชัวร์ในออลังกงที่ลูหอเพียอยู่ออตูตินงออยู่มออตะเกซาอยู่มออลูเชียแต่ชิเมคชัวร์อยู่ออลังกงที่ลูหอเพียตะเกอวนนึงอีหยาลีอยู่กงที่ตะเกลู่อยู่เทชิอยู่ตออีหยาลีอยู่ออลังลมกงที่ตะเกลู่โปรดิวซ์ตอจะมีหยอยาลีอยู่อ้อลึงกงยาตีลูกเจยอยู่อ้อลึงกงอีลุงแตงเอาเข้าหรือปีตื้อลินเดินนะเจ็บไปเจ้าเกลู้เนาะไปอยู่จุงยอนจงกงตีลูกหอเพียน้องตื้อยาตุเนี่ยเราตุจีลุงถึงยาวลูกหอเพียนเลยเจ็บไปมึงตัวนะเสาะเจ็บไปยอนจงไปซับหลักนะเจ็บจวนจีลุงโตขอกงลูกหอเพียนเลยเจ็บเกดเอาตึ้งหนึ่งมิลลิกาโฮเดอร์คอมโพรไมส์นะเดาจอมาไปเจออินด้านหนึ่งเราเจ้าชงต่อมาเนี่ยเราติดเตี้ยเนี่ยใจเขาขอหนึ่งใจเลยอ่ะตัวจีเจ็บเราจะเติร์ดจีเจ้าชงมาให้ยาลงเท้าตัวติดเตี้ยจีเลยเลย
ô tụ chỉ là sao ô tụ thơ tụ nè là sao ô tụ thơ nè tiếc chỉ bé luôn nên bé còn chỉ tới một con tụ rùa bắt thầu miệng mềm mềm là một chỗ in đam nhở tiếc luôn có lộn đâu là một chỗ thầu miệng tứ một chỗ một gì là thầu miệng tứ tờ ta chủ yếu ăn nhiều lâu là thầu tư là ship bé một tới mình giòn trong hệ tiếc อยู่อ่อนเงี้ยจุดจะเดินแต่มันมีการเด็ก compromise นะซอยย่อให้เตี้ยตุ้ดซีซ่าสาโอตุ้ดจ่อไอเจ้าตุ้ดเนี่ยยงตาจ่อไอตาตื้อไอตุ้ดเนี่ยอยู่อู่ตุ้ดซีซื้อลุ้นหนึ่งเนี่ยนอไปอุดเตาลินเดอร์เลยนะฮัลโหลจุดซอยให้เตี้ยตุ้ดซีอยู่อู่ตุ้ดเนี่ยซื้อไอตาตื้อเลยตุ้ดซีอยู่อู่ตุ้ดซื้อไอเทยงตุ้ดซีจีซื้อไอตุ้ดเนี่ยยังจังก็ลุ้นหนึ่งเตาเซาลินเดอร์ไปอยู่จุดเขียว compromise ไอเดินแต่มันนี่มันแต่มันจะก็ตื้อเนี่ยใจอีกเก่าตัวละจีใจอีกเก่าตัวละก็เนี่ยยังอีกคอจียังอีกคอเนี่ยปลายอีกคอละจีปลายอีกคอขอนอที่อยากขอเก็บไปเดาเต็มหนึ่งไปรุ่นหนึ่งเทลีอ้อลังเทลีชิปาโตเอ็มมองตื้อเพ่งหายเตียตุ้ดสีเทียรถตาเฮาซื้อนั่นเองนึกว่าจียองนี่ก็หายเลยเท่าไรเตาไปอัดเตาไปคอมเพลมไอส์เตาตุ้ดสียังยังรถตาเฮามาไปมองจริงเกิดมาไปเหยียดจะเนี่ยเจมอ่ะไปรู้ไปจะจีนึงมองชาไปหือชาเปล่าเลยยังรถตาเฮาไปรู้ใจสนับเวียเออลูกตาหอบปอดโวยอยากตั้งมึงรอเมตัวได้ตัวเจละตุ้ดสีสู้ๆปอดไปหือหนูจอคอนแต่ไปมันหนูจอคอนเชียวเชียจิตชายเต้าให้เตี้ยป้อนเนี่ยชิมัวชัวน่ะรู้นั่งแต่ชิโนเตียนเงาอีไปป้อนเนี่ยมัวชัวเทียนน่ะจะจีเจจิตจีเจียท่องจิตตอนจอเลยหือเลยตัวป้อนเนี่ยน่ะเลยอินวอลเลยตัวป้อนเนี่ยรอจอเลยเดาตั้งมึงน่ะเลยชิวอีลังเอสั่งตัวป้อนเนี่ยจู่ตัวป้อนเนี่ยอยู่ตัวป้อนเนี่ยก็ตัวเนี่ยตัวป้อนเนี่ยอยู่หนึ่งหายซื้อละจู่นี่เด้อมาลู่หนึ่งเนี่ยนอปีบีให้แต่ปีป้อนเนี่ยมุ่งมั่นเกศัยปีจีนมุ่งมั่นเกศัยปีจู่เฉาะเดินตั้งมันก่ออ้อลังมั่วจะเกยังอ้อลังมั่วจะเกชูติชีมาเทลิเฮาตัวอ้อลังลู่หนึ่งจะขอเกิ่งเอาเดินแต่ได้หนูตัวจริงเอาจะเกชีลู่เกก็ยังจู่เฉาะลู่ก็ตัวจีตุงเกอเจอลิ้นหนูล้อหลุลู่เมริกาแต่ลู่ก็ตัวจีตุงเกอเจอลิ้นหนูเขา love language นะนูล้อหลุลู่นะเขาเนื้อชายลิยาก็ยังจู่เป้าก็ตัวจีตุงเกอเจอเกยังเฉาะมุกบีจื้อลีไปถ่าวาเลนไทน์เนาะวาเลนไทน์นั่นมาไปอีเชนเนจไปจิงชาลูเนป้าแต่ชีอีเชนเนจไปชาลูป้าวาเลนไทน์ก็ตุ้ดจีงาลูป้าก็เหยาตุ้ดจีเจก็ปัวลูกก็ตุ้ดป้อนเนี่ยจอลินหนูรอหลุดลูกยันเหยาตุ้ดเนี่ยจิงชาลูป้าจะน้องวาเลนไทน์ก็จู่เฉาโยลูป้าเราตรงหนึ่งหนึ่งเทศชาติไทยเฮตีก็ลูกหนึ่งจอลินหนูรอหลุดลูกนั่นไงเฮียเฮตีมันชาลูป้าเอก็เหตุก็วาเลนไทน์จีมอก้าเขายังมีการซื้อกีซื้อไปจิตเท่าเอ็นต่อก็หนึ่งชาลูป้าแล้วก็จีลูป้านะก็สาเหตุก็ตุ้ดจีเจก็ตุ้ดคือนอกกูเขาอดสยายงตรงหนึ่งก็รู้หนึ่งก็รู้จิตทอขอหนึ่งเชอร์ก็รู้จิตเจอลิหนึ่งรอหลุดรู้ขอนออยากอีกขอจิตเจงตัวไปเตียนหนึ่งแต่ชินอไปอยากจุดเขียวรู้ไปตุ้ดจีตุงก็เจอลิหนึ่งรอหลุดรู้เจอลิหนึ่งจะเก่งเชอร์ก็ใช่เขาเปลี่ยนมันจีใช่ว่าวาเลนไทน์มีมั่วชิชัวชงไงอ่ะมาไปยิ่งโฟกัสในตัวตุ๊บเนี่ยให้เดียวอยู่ว่าช็อกโกแลตอยู่ลูกป้าอยู่อู้อยู่นอตเราแต่ชิชัวเนี่ยจะจีนึงเนี่ยก็สายเดียวไปจับเนี่ยอยากจู่อุลิจัดเราเท่าอุลิปตากุตุหายเนี่ยจะเกี่ยวจีองค์เนี่ยอีจะเขาหรือตัวอ้อลังเจียตัวตุ๊บเนี่ยซึ่งเราตัวตุ๊บจีซึ่งตัวอ้อลังวาเลนไทน์เจียตัวตุ๊บเนี่ยซึ่งเจ้าเกี่ยวลูกตัวอ้อลังเราหมดกองโอเคเทลีproduce ตลอดไปจีตลอดสักเกลือโอเคเจไปจะป้อนเนี่ยมาจุลีเหตุไปอยากจะต่อก็ต่อใจของเตาสนับไปไปชิชกวันเจตุจีน้องนอไปถัดสวาเลนไทน์เอกูหายตัวไปจะเนี่ยเจเชื่อไปรู้ย่อยเตี้ยชอบเจก็อดต่อยก็ตุจีงาของเราก็ซื้อย่อยเตี้ยวาเลนไทน์จึงเจ้งตัวก็เทจึงเจ้งตัวก็ตุจีเจเป้าใช้หนูตุงยัวอยากตื่นหนึ่งเช้าได้จีเจมัวอยากว่าก็สายแต่โยเจ้าหนูลู่เชี่ยโยเจ้าหนูรอหลุดลู่เดี๋ยวเจ้าหนูที่อยากเขาอยากก็ใจซื้อแต่ชิคก็จะมัวตรงหนูเทียนนะต่อคุณนุ่งก็เลยนะเปียชกุตุเข่งซื้อมาอยากนะครับเปียด้วยไม่ใช่นะกูสาให้เตียโอ้จะแวงลันไทม์แล้วกูสาโชว์แล้วกูตุ้ดซีแต่กูสาจอมเนื้อแล้วนะยัยกูว่าเดี๋ยวอีเจ้าป้าเทียบอลลูนเทียตุ้ดแทนเดบิวต์ที่ชิมุตโตตีเฮาเลยนะเนื้อมาจ้ามัวจีจ้ามัวเลยต่อคอยเตียนเนื้ออีตุ้ดซีนั่งเนื้อเฮาเตาป้าเตาแทนเดบิวต์เตาบอลลูนนะเจนเนื้อจ้ามัวตอนนี้จะคัฟเวอร์เกินนะอย่าต่อคอยละจีเตาหน่อยกูสาเตียโอ้คอยทักกูหัดใจแต่ชิคก็นะเดี๋ยวก็ย่าตอก็ช้าเจก็ตื้อเฮเตียก็ยังลู่เนื้อชาติน้องวาเลนไทน์แต่ชิคก็บอกเป้าให้เตียเขาก็อวกกับปวดหอตัวหนึ่งรอหลุดลูก
nếu bọn cháu khó con nữa nếu lo tờ chén nếu rong xía mà nếu rong xía tờ chén nếu rong xía thì nếu ở cháu luôn xí tới xí mà như thế nhau thì họ lửa mà chăm một cười nhưng nếu lo tờ chén nếu rong xía em ở cái cháu chơi có train này cái tiệt có gì đó do cái thứ rong xía này cái chơi nhau tờ họ lửa lo số có họ rong xía thì tao có luôn chỗ xía tôi rồi có cho cover cái tiệt ô của tôi bọn nhà lúc của mình thế sao nó tôi trong cụ em chỉ cho hay thì yêu hay ý à yêu số ý à Xiao train just to you can do it again. Do it again, Peggy. Yeah. My son, look at lot of chat. Yeah. Talk with them in the Mali Libotapitana. Yeah. Being your look culture, or had the pay a shower, bunny with gift and love and material. That she might just see Nang Naji. Bé cụ chỉ cho quan tâu, nà nà, chỉ cứ cho là muốn nó mò là thế giả trong liên đại sứ, chỉ cụ sai tiền khó nói như chỉ balance, ấy giờ liên đại nó, bé họ có họ bỏ mò lừa chữ gì gì ba rồi cho bận nè, ấy có họ mò chữ gì mình gì, ấy show rồi lại tụ xưng gọi hay tiề, sao tên hú trong liên nó là nó này, ủa sao lì giả thế? Ủa lì cái hay bé bận nè mà, bé phải mò khai expectation to khổng sứ, chỉ cho cho chín năng nữa. Mà cụ chớ bé ý chung này chế lưu cho hai tia Valentine bé cháu tỏ khổng sư Ê, có tụ chí cho hai tia Chí mô tia tung chôn được khổng có dưới dưới trôn nữ ná Lo lù rông có hai tàu á Mốt bí chứ hai tia thảo nế lộn có lộn trâu Có tư cháu hai tia, có tư cháu hai tia có tụ chí ổn nha có tụ lộn trâu hai tia Có mà yà cụ tí lăng lì sư cụ lưu có ý lăng sư lưu lăng lưu tụ tụ quên chí nhẹ Ê, cụ cháu xế đâu có ý lăng sư Chà nó ná อยู่รอลุนเต๋อซอนนอกะไปเหล่าอ้นนึงไปอยู่มีตุ้มยอจะไปมุดจอใจไปชิจอหายแล้วเนอะเตียชีเจจอจอหายแล้วฮอสุสุเชียดเนี่ยเนาะยังไม่จอละไม่จอเนี่ยหายจอก็จะก็หายตัวละกี่เดือนจะก็สุสุเชียดอ๋อจะตุ้มชีอยู่ตามเราจะหายดีก็สุสุเชียดนะใช่ไหมเตียนนึงกับอีแต่ชีนไปจู่เฉาหายจะก็ไปจู่เฉาจะหายจะก็ที่จังต่อไปลุนนึงจะยังก็ชิมว่าเขาอยู่ยกของเราก็ตุ้มซีละจะแวร์ลังไทยก็หายอีรอลุยงหายเตียก็ซีว่าเจ้าเราก็จะเกลูนะว่าเจ้าเราก็จะเกลูก็อยากตูนั่งจังจังชอบเราดอกกุลูนั่งเอก็อยากกูอีตูจีจงเอว่าเจ้าเราก็กูสาเหตุก็ตูจีจงเชียชายก็หายต่ออ้อเราหนอตรงเหนือซึนะมีสาเหตุโอ้กูมาช่างจีนึงเจ้าชากูมาอยากจะจังอีตูจีเจดอกกูตุปนี่ในลังตือสาเหตุจีวังในมุสีลินเดอร์แม่ในจิตายมกของลีเราจิตามอลูชอจิตายุ่ยเจ้าไทยได้จิตตัวหนึ่งไฮลอนลูลินเดอร์เชียวไฮลอนลูซึกุสาเดียวเชิดตัวหนูรู้จักเนื้อ feel very powerful นะให้แต่เนื้อจีนึงยาวเตี้ยนอ่ะ I do agree with you ถ้าเขาไปจะปนี่มาลอนลูลอนลูจงเอาไปสาธอคง material คงเราไปสาตอกชิยาที่ฉันไม่จะจีเน่กูเกลือเราไปสาตอกยาช่วยยาจะไปชิมของเราไปหายเราหลุดซื้อเจกูยิ่งเยอะเราตื้อในเฮตียยิ่งเยอะเวิร์กซื้อในตุ๊ดซีชิลล์อะไรเรียนรู้นุ่งยาอยู่บนในเจ้าจะจำมาเลยยิ่งจำมาเลยยิ่งเชียวีเดนเน่ appreciate ในเจ้าเชียเตียหนูยอดในตัว number อีหนูยอดใน only จะเกลือนะยาเกินเจตยาเลยนะไปจุดต่อมันใช่ย่ะไปปนเนี่ยเพิ่งเยอะก่อนหนึ่งอวดอยู่ซื้อแต่ชิวชิวเชียวอวดตัวหนึ่งมอดตัวหนึ่งเทียจีนนั่งมาจ้อว่าอินดันนั่งเหล่าจะตามมาเล่นจนเช้าหลอนลุยจงเล่นจนเช้าก็อวดจงเล่นจนเช้าก็ให้ลุยจงตลอดเลยดูถั่วไปลุยชวนไทยเทียอยู่ๆเนี่ยไปเจาะอวดจะหนักยากเกินแต่เดี๋ยวกูสามารถแบงค์นั่นทันอีช่องนั้นมาดูว่าอีช่องซื้อย่ะแต่ชิมาที่เดียวมาแบงค์นั่นทันชิวไป every day ยี่จีก็ชวนหลอนลุยจงเลยชวนนี่นุ่งจ้าวันนี้ก็ให้เวลาทำอยู่ everyday จะตื่นจากการหลับมุดหอเลยปัตตาไปให้เตี้ยมดจะเกี่ยวซีองค์กับอุ้ยจะเข้าหลุดจากการเนียนน้องอย่าลีก็เทกูอุ้ยเนียนน้องจ้าใช้หมูคือเนียนเจียต่อมาเดินหนักไปอย่างที่อย่าลีเดาซื้อจากการจงให้เตี้ยอุ้ยจะเกี่ยวชีลูจะ priority จะอุ้ยจะเข้าหลุดจังจังชาติโซจ้าโซยาเอกุ้ยจูชิชิจ่อตันทอจังเจียหลุดลีปัตตากูให้เท่าหล่อเลยเอ็นเนียเราชิจ่อเบาจีเราชิจ่อเบาเจกุ้งจังให้เตี้ยไปรุ่นหนึ่งอุ้ยซีองค์กับเตี้ยหนึ่งกับอีนอไปยังย่อตอนนี้เต้เราได้เบาลีเต้เราฝงเราหลุดตรงไปก็ปวดชวนรอเกิดอย่าหายสิตัวเป๊ะเถอะเขาเกินมาเจแฮปปี้แวลังไทยตัวเป๊ะอีจงนงจะอุจิองเกิดเถอะกูท้าฟาตัวเป๊ะเหตี้ยเขาอีย้อนจงมั่วก็จะเกออุจิองเกิดใช้มนุงไปไอ้วิ่งจะเขาหรือจังจังชอบเราโชจัดโชยะตัวก็ตุจิตุงเกิดไอ้วัวจอลิปเฉาวัวจะปะตากูหายหล่อเลยเขาอ้อตัวละมุช้อนจวบก็เป้าเหตี้ยก็ตุจิตุงเกิดนึกจะเกินชาวยะได้จีลูกก็ตุ้จีตุงก็ทอลิหนึ่งรอหลุดลูกยังก็จะลูกหนึ่งลิทอนรอหลุดลูกเลยเจกุ้งจังเต่าเฮตีชิมวได้ชิวทัวตอนนี้จะเกลูกเอ็นได้ยัวชิดเต่าชงเทียวเนาะโอเคเต่าโอจิอุงกันเล่นเต้หมูอีชิ้นหนึ่งที่มีโอก็เจ้านะโอเจ้าเท่านั้น
นูนอในตื้นหนอไปถาซอเตติ้งเมงเดเตจิงกอเทียยอลีจาทะลีจอตอเตจิงกออะลูเนงลอชิซอเกลูนเดเตียนงกออีหนอวะจออเนจิงทีลอไซเปยอตองเดซาปอซาปอเดนอกุยะไมกุชงเทียนนอกุยะปะดียาอึมะลีตอกานจีเนดัวยอตองเดซาปอซาปอ我要做做什么？路过千里脚下道，I love you more than can say。